안녕하세요 여러분, 김선우입니다. 오늘은 오늘 진짜 세계 최초로 제가 한번 접어먹는 사탕을 한번 먹어볼 거예요. 그러면 먹어볼까요? 자, 한번 먹어봅시다. 아까 지금도는 뭐였냐면 지금도 널 사랑이라는 뜻? 한번 뭘 먹어볼까요? 이게 같이 붙어 있잖아요. 되게 진한데 딱 하면 이렇게 연해요. 봐봐요. 냄새가 좀 좋아요. 이건 투명색 같다. 이거. 냄새가 좋은 걸로. 뭐지? 그러면 좀 제일 맛있는 것 같은 사과 맛. 이거 사과 맛 맞나? 볼게요. 망고향, 수박향, 망고향, 수박향, 오이향? 타마린드 향. 수박향이 뭐야? 수박향 한번 먹어볼게요. 수박향? 망고향? 이게 망고향일 것 같은데 망고를 그럼 먹어볼게요. 우와, 진짜로 떨린다. 우와. 떨린다 진짜. 잠깐 이거 안 떼죠? 안 떼죠 이게? 우와, 이거 안 떼죠? 어떻게 위에서부터 뜯어야 되나? 위에서부터 뜯어야 되는구나. 자, 그럼 한번 반을 한번 접어볼게요. 우와, 색종이 접기 하듯이 하면 되는구나. 기분이 좋네. 왜 안 붙지? 하자. 과감하게 이렇게 탁 띄어야 되나? 그렇게 해볼게요. 우와, 됐다. 이거 보세요. 근데 이게 지금 이게 문제예요. 이게 자꾸 안 떼죠. 한 번에. 우와, 됐다. 그럼 반을 한번 다시 접고, 이건 제 방식대로 한번 접어볼게요. 엄마는 롤리팝? 이런 느낌을 하면 더 좋겠다 그랬거든요. 근데 그렇게 접을 수가 없어요. 이게 지금 많이 있는 게 아니라, 조금밖에 없는 거라 좀 그건 불가능할 것 같아요. 자, 그러면 한번 해보자. 자, 쭉! 오케이! 그럼 여기도 한번 접기 하고, 우와, 됐다! 우와, 됐다. 잘 안 접혔어요. 굳었나봐요. 우와, 이거 안 돼! 왜 안 되지? 이건 엄마가 냉장고에 넣어야 된대요. 그러면 2분 후에 만나요. 셔. 그동안 소세지 먹방. 자, 치과에서 이걸 찧었는데 너무 아파. 아픈 게 아니라 씹을 때 불편해. 안 씹어요. 못 먹어. 더 얼어주면 굳었으니까 탁 해도 되겠죠? 한번 떼어볼게요. 오, 됐다. 줄까? 이제, 됐다. 으악! 잠깐만, 안 돼요, 이것도. 여러분, 저온사탕은 불추천. 강추천도 아니고 그냥 불추천. 여러분, 사먹지 마세요. 우와! 제가 겨우겨우 봉지를 다 뗐습니다. 그럼 맛은? 엄마가 씹어먹기 말렸어. 점수를 드리도록 하겠습니다. 이게 자꾸 달라붙어. 얘는 3점을 드리도록 하겠습니다.
근데 완전 맛없진 않아요. 장점, 입을 때는 좋다. 단점, 맛이 그렇게 맛있진 않고 그렇게 맛있지도 않고 접고 펴기가 힘들다. 시간만 낭비다. 입도 낭비다. 돈도 낭비다. 이거 오이향인가 봐요. 오이향이라고 써져 있었거든요. 아까 나 오이 좋아해가지고 오이향이 좀 낫겠다. 오이랑 계속 먹다 보니까 맛있어요. 상큼해. 코 막고 먹는 게 더 좋아요. 손소독제 맛 아닌가? 아, 손소독제 비타민. 여러분, 사드시지 마세요. 길먹방. 제가 완전 많이 깠거든요. 4개 깠는데 한 몇 개는 먹어. 다 합쳐서 한 개 먹었는데 많거든요. 그래가지고 좀 징그러워요. 한번 먹어볼게요. 마이크가? 어딨어? 여기 있네. 잠깐만요. 와, 맛있는데? 주로는 한 박스를 주문해서 오늘 왔거든요. 한 박스. 오늘은 귤 파티다. 달아. 완전 달아. 진짜 달아. 완전 달아. 단면 보여줄게요. 이렇게 꽉 차있을 수가 없다. 제일 큰 걸로 해서 즙을 한번 잡아볼게요. 맛있다. 귤을 한번 볼게요. 돋보기로 한번 볼게요. 알이 완전 예뻐요. 잠시만요. 돋보기보다 더 잘 보이는 거 있거든요. 잠시만 기다리세요. 이거를 높여서. 뭐야 이거? 내가 그래 쌀을 담았구나. 진지하게 좀 할게요. 왜 안 보이지? 잠깐만. 이것보다는 이게 더 잘 보여요. 이를 더 크게 볼 수 있어서. 단면이 있는 것도 있네요. 안 잘랐는데. 원래
원래 귤은 TV가 아니면 핸드폰 보면서 입을 닫고 먹는 거잖아요. 바로 입을 닫고 먹어보겠습니다. 변신. 맛있겠다. 진짜 국물. 뭐라? 마이크를 안 찾네? 변신. 이게 원래 핑크색도 있었거든요. 근데 핑크색을 버렸어요. 너무 더러워져서. 입을 닫고 먹으니까 더 추워요. 입을 닫고 먹으니까 더 춥네. 왜 그러지? 왜 이렇게 쉬워? 마지막 귤 2개. 이렇게 먹. 귤이 없다. 여러분, 귤 잘 먹으세요.